เจ้า สบายดี มาพบกันอีกแล้วกับแก้วพญาเลียวคือเก่าพี่น้อง มื้อนี้มาอัปเดตราคารถพี่น้อง ราคารถอยู่ สปป.ลาวเด้อพี่น้องเด้อ ราคารถจักร แต่ว่าก่อนสิอัปเดตต้องหาแนวกินก่อนพี่น้อง เพราะว่ามื้อนี้พญาเลียวได้รถคันใหม่มา รถมอเตอร์ไซค์เด้อพี่น้อง นี่เด้ รถจักรเฮานี่แหละ ได้คันใหม่มา สิอัปเดตราคาให้พี่น้องเบิ่ง ผู้ใดที่กำลังอยากไปซื้อพี่น้อง ผู้ใดกำลังแนมเบิ่งรถคันใหม่ อยากได้รถคันใหม่พี่น้อง มื้อนี้พญาเลียวเลยเอามาให้พี่น้องเบิ่งราคาคร่าวๆเด้อพี่น้องเด้อ แต่บ่แม่นราคาแบบว่า 100% แล้วแต่ผู้ไปลมกันกับร้านค้าเพิ่น แต่ว่าตอนนี้พญาเลียวเอามาให้เบิ่งพอคร่าวๆ และสิแจ้งราคาให้พี่น้องเบิ่ง ตอนนี้เฮามาเฮ็ดแนวกินซะก่อนพี่น้อง เพื่อสิเอาลาภ เพิ่นว่ากินลาบมันสิได้มีลาภมีเฮงพี่น้อง บ้านเฮาเขาถือแนวนั้นพี่น้อง มื้อนี้พญาเลียวได้รถมาใหม่ก็เลยมาเฮ็ดลาบกินพี่น้อง เพื่อสิได้ลาภ ปกติเพิ่นสิลาบใส่หมากถั่วเด้พี่น้อง แต่ว่ามื้อนี้พญาเลียวบ่ได้ใส่หมากถั่ว เอาส่ำลาบนี่แหละพี่น้อง ราคารถในร้านที่พญาเลียวไปเอาก็ราคาอยู่ประมาณ 54 ล้านเด้อพี่น้องเด้อ 54 ล้านกว่าๆนี่แหละ เพราะว่าพญาเลียวไปดาวน์พี่น้อง 54 นี่หมายถึงเงินดาวน์เด้อพี่น้องเด้อ บ่แม่นเงินซื้อสด แต่ว่า 32 นี่แม่นเงินซื้อสดพี่น้อง อันนั้นตามราคาเพิ่นเว้ามา พญาเลียวก็ถามเพิ่นอยู่ในร้าน แต่ว่าเป็นเงินบาทไทยนี่ก็อยู่ประมาณ 52,000 พี่น้อง สำหรับ 34 32 บ่ พญาเลียวก็จำบ่ได้ แต่ว่าตอนนี้เฮามากินลาบซะก่อน เพราะว่าเอาลาภเอาเฮงให้รถพี่น้อง ได้รถคันใหม่มา รับเทศกาลสงกรานต์พอดี พญาเลียวได้คันใหม่มาหนึ่งคันของฮอนด้าพี่น้อง บ่ได้โฆษณาให้เพิ่นดอก แต่ว่าได้มาแล้ว ก็เลยว่ามารีวิวให้พี่น้องเบิ่งราคาอยู่ลาวเฮานี่เป็นจั่งใด ผู้ใดที่กำลังอยากออกรถใหม่ สามารถไปออกรถได้พี่น้อง ตามพญาเลียวไปมื้อในมื้อนั้น ก็บ่ได้วางเงินดาวน์หลาย ละวางเงินดาวน์แต่ 3,000 บาท หรือว่าอยู่ประมาณล้านปลายพี่น้อง ผู้ใดที่อยากได้รถไปออกได้พี่น้อง มื้อนี้พญาเลียวได้มาแล้ว แต่ว่ามาเอาลาบก่อน มากินลาบซะก่อนพี่น้อง รถจักรฮอนด้าออกใหม่พี่น้อง ก็คือเพิ่นเป็นแบบหัวฉีดบ่หรือแนวใด เพราะว่าเป็นรุ่น 2025 ได้เพิ่นเว้า พญาเลียวเอามาไว้อยู่ในเฮือนนี่แหละ ได้คันหนึ่งมาพี่น้อง เอามาค้ำมาคูณนำกันเด้อพี่น้องเด้อ ตอนนี้กินลาบซะก่อน เอาลาภเอาเฮงก่อน ทีมงานเพิ่นกำลังเฮ็ดลาบ เพื่อสิเอาลาภเอาเฮงให้กับรถใหม่พี่น้อง พญาเลียวไปเอามาแล้ว ถืกใจ ถืกใจพี่น้อง ถืกใจพญาเลียวก็คือรถคันใหม่นั่นแหละ สีมันถืกใจเพิ่น เพิ่นสิพาหาเงินหาคำ เพิ่นสิพาเดินถอกเดินทาง ก็ว่ากันเนาะพี่น้องเนาะ ผู้ใดที่ได้รถใหม่ ก็สิมีอันการตื่นเต้นเล็กๆน้อยๆนั่นแหละ บ่แม่นรถใหญ่เด้อพี่น้อง เอาตามแฮงเฮามี ตอนนี้เฮาซื้อรถจักรซะก่อน หรือว่ามอเตอร์ไซค์นี่ล่ะ ผู้ใดที่อยากได้มอเตอร์ไซค์หรือว่ารถจักร ภาษาบ้านเฮาก็ได้ สามารถไปเบิ่งได้อยู่ร้านเพิ่น พญาเลียวบ่ได้แนะนำว่าร้านใดเด้อพี่น้องเด้อ แต่ว่าราคาสิคร่าวๆประมาณนั้นล่ะ พญาเลียวไปเอามาก็คือรุ่น 52 พี่น้อง ก็คือดาวน์ 52 ล้านกีบ รวมเป็นเงินก็ 52 ล้านกีบพี่น้อง ใช้เวลาอยู่ประมาณ 2 ปีกว่า นี่เด้ พญาเลียวมารีวิวให้เบิ่ง สีสันก็งามอยู่พี่น้อง ก็แล้วแต่ผู้มัก อันนี้คือพญาเลียวมักแบบนี้พี่น้อง ของพี่น้องมักแบบสีใดก็แล้วแต่ แต่ว่ารุ่นนี้เป็นจักรรุ่นหัวฉีดเพิ่นว่า หัวฉีดแต่มีคาบิวก็บ่ฮู้คือกันว่ารุ่นใด ฮู้แต่ว่าปี 2025 เด้อพี่น้องเด้อ ผู้ใดอยากได้ ไปติดต่อหาเพิ่นได้แถวร้านค้ารถจักรทุกสาขาทุกร้าน ตอนนี้พญาเลียวเอามาให้พี่น้องเบิ่งราคาเด้อพี่น้องเด้อ ผู้ใดที่กำลังอยากไปออกรถจักร อันฮอนด้ารุ่นนี่แหละ รุ่นเวฟนี่แหละ เวฟ 100 เวฟ 110 พี่น้อง อันนี้คือจักรเวฟ 110 เด้อพี่น้องเด้อ ปี 2025 ราคาประมาณ 52 ล้านสำหรับเงินดาวน์พี่น้อง 52 ล้านปลายๆนี่แหละ สำหรับเงินสดก็มีอยู่ประมาณ 34 บ่ 34 ล้าน หรือว่ารวมเป็นเงินบาทก็ประมาณ 50,000 เด้อพี่น้องเด้อ 50,000 กว่าๆน้อยๆ เอา ผู้ใดที่มีเงินสดก็ไปซื้อเงินสดพี่น้อง ผู้ใดที่บ่มีเงินสดก็มาดาวน์คือพ่อใหญ่เลียวนี่แหละ พ่อใหญ่เลียวได้มาแล้ว ถืกใจหลายสีนี่ เบิ่งแหน่ แยงไปแยงมาอยู่ ต้อนรับเทศกาลสงกรานต์ปีใหม่พี่น้อง นี่เด้ กระแจก็ได้ มาให้พี่น้องเบิ่ง ได้มาใหม่ๆ ยังบ่ทันได้ขี่ฮอดนั่น 10 กิโลซ้ำ เอา ผู้ใดที่มักคลิปนี้อย่าลืมกดไลค์ กดแชร์ และกดติดตามช่องแก้วพ่อใหญ่เลียวเด้อพี่น้องเด้อ คลิปนี้เอาอันรีวิวรถจักรฮอนด้าเวฟ 110 มาให้พี่น้องเบิ่ง แต่ว่าเบิ่งเสื้อเบิ่งหน้ากากแล้วเป็นเวฟ 100 ธรรมดา แต่ว่าจักรมันเป็นจักร 110 เด้อพี่น้อง ผู้ใดอยากไปเบิ่งในร้านเพิ่นไปเบิ่งได้ พ่อใหญ่เลี้ยวบ่ได้ว่าขี้ตั๋วได้ ของแท้ได้นี่พี่ ราคาก็สิประมาณนั้นเลยพี่น้อง ผู้ใดอยากไปเบิ่งไปสอบถามเพิ่นได้อยู่ร้านเพิ่นเนาะพี่น้องเนาะ ทุกสาขาของร้านฮอนด้าพี่น้อง ผู้ใดที่อยากได้ไปเบิ่งได้ ราคาประมาณ 50 ปลายล้าน คันแม่นดาวน์ คันแม่นซื้อสดก็อยู่ประมาณ 30 ปลาย ปลายมันเท่าใดบ่ฮู้ ไปถามเองพี่น้อง พ่อใหญ่เลี้ยวเอาคร่าวๆมาให้พี่น้องเบิ่งส่ำนี้ละ เอา ก็สิประมาณนี้เด้อพี่น้องเด้อ